중국 중남부 지방엔 강풍을 동반한 폭우로 수재민 30만 명이 발생했습니다. 차량을 떠미는 초강력 돌풍 그리고 손쓸 틈 없이 물에 잠긴 마을까지 베이징 윤석정 특파원이 전해드립니다. 무섭게 몰아치는 강풍에 큰 나무들도 휘청거립니다. 주차된 차량이 맥없이 바람에 떠밀려갑니다. 비가 그친 곳에선 근로자들이 산사태로 막혀버린 터널 입구에 토사물을 치우느라 여념이 없습니다. 就是整个道路都已经被淤泥啊，然后树木啊、植物啊，还有一些石头啊，都已经整个路面都被拦掉了，车辆已经不能通行了嘛。 후난성과 장시성, 푸젠성, 광둥성 등 중국 중남부 지역에 주말 동안 강풍을 동반한 폭우가 내렸습니다. 푸저우시 일부 지역은 300mm가 넘는 강수량을 기록하기도 했습니다. 对线路区段采取限速运行安全措施，同时组织60余名抢险人员赶赴现场，采用铁丝、笼装扎带、抛填铁路、桥梁互锥等方式加固。 이번 비로 4개 마을이 침수됐고 30만 명 가까운 수재민이 발생했다고 현지 언론은 보도했습니다. 또 농작물 유실이나 교량 파손 등으로 현재까지 피해액만 2억 3천만 위안, 우리 돈 440억 원에 달하는 것으로 집계됐지만 다행히 아직 인명 피해는 보고되지 않고 있습니다. 베이징에서 MBN 뉴스 윤석정입니다.